신청국 띄워드립니다 안녕하세요 인생은 아름다워에서 아내의 첫사랑을 찾아 함께 여행길에 나선 남편 진복역을 맡은 유승용입니다 인생은 아름다워를 보시고 남겨주시는 소중한 리뷰들 저는 다 보고 있었습니다 감사한 마음을 담아서 감명깊은 사연 하나 소개해드릴까 하는데요 아이디 하은03님 관객에게 답을 주는 영화는 극장에서 끝날 것이다 하지만 관객에게 질문을 던지는 영화는 상영이 끝났을 때 비로소 시작된다 인생은 아름다워를 보고 이란의 아스카르 파르 하디 영화감독의 명언이 생각났다 아 그러시군요 살다 보면 원치 않은 상황이 발생하기도 하고 포기해야 하는 것들도 생겨나지만 그걸 이겨내는 영화 속 캐릭터들과 그들의 유머 영화에 등장하는 ost로 큰 위로를 받았다 어떤 친구가 인생은 아름다워 서포터즈 홍보대사를 하면 어떻겠냐고 할 정도로 영화의 진심이었고 5회차밖에 하지 못한 것이 너무 아쉬울 뿐이다 회차를 거듭할 때마다 배우들을 인스타그램에 태그 했었는데 진봉아저씨께서 항상 답해 주셔서 따뜻함을 다시 한번 느낄 수 있었다 영화를 통해 내가 열심히 달려온 길과 내가 걸어온 발자국 하나하나의 뿌듯함을 느낄 수 있었고 영화에 기대어 위로와 눈물을 흘릴 수 있게 참 잘 만든 좋은 영화를 만나 행운이었다 나도 인생은 아름다워와 같이 따뜻하고 위로를 주는 뮤지컬 영화를 만드는 감독이 되어야지 현장에서 승용 배우님과 함께 작업할 수 있는 그날까지 아자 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 꿈은 이루어지기에 아 네 저도 사연 읽으면서 붕쿨합니다 이란 감독님이 그런 명화를 남기셨군요 저도 처음 알았는데요 관객에게 질문을 던지는 영화는 상영이 끝났을 때 비로소 시작이 된다 저도 정말 이렇게 많이 제 영화를 본 적도 처음이고 이렇게 또 리뷰를 하나하나 다 읽고 또 진심 어린 리뷰에 이렇게 답글도 달고 좋아요도 달고 이런 적이 사실 처음이에요 그런데 그런 진심들이 느껴지고 그리고 정말로 영화 보시고 나서 이제 일상으로 또 가족에게 세상으로 나아갈 때 어떤 큰 위안과 힘을 얻었다고 말씀해 주실 때 정말 보람이 되고 큰 힘이 됩니다 아무튼 나중에 우리 하은 공사님 꼭 현장에서 저와 작업할 수 있는 날이 될 수 있도록 응원하겠습니다 화이팅! 네 앞으로도 입으로 손으로 남겨주시는 뜨거운 입소문 부탁드리겠습니다 감사합니다 인생은 아름다워에서 남편에게 생일선물로 첫사랑을 찾아달라고 요구하는 아내 세연역을 맡은 염정아입니다 인생은 아름다워를 보시고는 많은 분들이 마음 따뜻한 사연들을 많이 보내주시고 계십니다 그 중 하나를 제가 소개해드리려고 해요 뜨거운 안녕 이 노래는 여전히 맴도네요 티저 영상을 딸이랑 보고 눈물 나고 노래도 좋고 해서 영화 볼까 했더니 딸이 멜로는 싫다는 아빠를 꼬셔서 같이 봤네요 마지막 부분에서 중딩 아들은 옷소매로 눈물 훔치며 계속 울더라고요 현실부부 모습을 정말 잘 표현했어요 울다가 웃다가를 반복하며 보는 내내 행복했습니다 둠찟둠찟 노래도 신났고요 첫사랑 찾는 것보다 부부의 연애 시절이 코믹하게 그려져서 재밌었어요 지금은 전후외로 사는 40대지만 한때는 사랑해서 결혼했잖아요 남편과 같이 보시길 추천드립니다 애들 말고 부부만 가서 둘이 손 꼭 잡고 볼 걸 살짝 후회했습니다 아참 종로의 서울극장 없어진 거 알고 계셨나요 첫사랑이랑 간 것이었는데 없어졌네요 과로하고 남편 아님 주의 한 번 보기엔 아쉽고 저는 고딩 베프랑 한 번 더 보고 싶네요 40대 이상 부부에게 강추합니다 결론은 곁에 있는 내 남편이 최고예요 서로 챙겨주고 늙으면 서로 병간호도 해주고 행복하게 살아랍니다 아 네 가족이 함께 보셨네요 고딩 베프랑 한 번 더 보신다고요? 예 예쁜 리뷰 남겨주셔서 감사합니다 지금까지 인생은 아름다워의 염자와였습니다 감사합니다 안녕하세요 인생은 아름다워에서 방송반 선배 정우에게 첫눈에 반한 고등학생 어린세연 역을 맡은 박세안입니다 최근에 인생은 아름다워 재밌다는 리뷰를 너무너무 많이 듣고 많이 보고 있습니다 감사드려요 제가 그 소중한 리뷰를 여러분과 함께 나누고자 직접 읽고 소개해드리려고 하는데요 어제는 엄마랑 데이트를 했어요 보통은 엄마 영화 볼까? 하면 아냐 바빠 할 일이 많아 하실 텐데 이번에는 좋다고 그 영화 재밌겠다고 하셔서 좀 놀랐어요 아빠는 역시 바쁘다며 엄마랑 둘이 보고 오라고 무뚝뚝 남편의 표본이 되어주셨지만 그 덕에 엄마랑 찐하게 데이트를 하고 왔네요 예쁘게 화장도 하고 나온 엄마를 보니 자주자주 이런 시간을 가져야겠다 생각이 들었어요 그래서 인생은 아름다워 보고 왔는데 마음이 참 짠했어요 언제쯤 세상을 다 알까요 얼마나 살아봐야 알까요 가사가 맘속에 맴도네요 30년 연 내 인생도 60년 연 엄마의 인생도 참 쉽지 않다는 생각에 우리의 마지막은 어떨까 이 세상 떠날 때 후회 없이 잘 살았노라 하며 갈 수 있을까 하는 생각에 가슴이 먹먹했어요 나에서 엄마로 살아가는 인생이 보통의 엄마들의 인생과 비슷하게 흘러가겠지만 그 가운데서도 나를 포기하지 않고 엄마라는 역할이 내가 되지 않도록 중심을 잘 잡고 살아가야겠어요 맞아요 그래서 저는 눈물이 막 더 났던 것 같아요 누군가의 엄마라고만 불리던 세연의 인생을 마치 저희 엄마의 인생을 제가 영화에서 마주한 것 같더라고요 인생을 살면서 물론 후회를 안 할 순 없겠지만 그래도 우리 행복하게 즐기면서 잘 살아보자고요 꽃길만 가는 거야 아름다운 리뷰 너무너무 감사드리고요 지금까지 인생은 아름다워 박세안이었습니다 감사합니다 안녕하세요 인생은 아름다워에서 세연의 마음을 한순간에 사로잡은 첫사랑 선배 정우 역할을 맡은 옹성우입니다 요즘 정말 인생은 아름다워 좋다는 이야기를 여기저기서 많이 듣는 것 같아요 덕분에 요즘 제 인생도 아름답습니다 감사합니다 여러분 수많은 리뷰들 중에 특별히 제 마음을 울린 사연이 있어서 소개해드리려고 합니다 아이디 phs111.05님 인생은 아름다워를 보게 된 저의 계기는 영화에서 세연이가 폐암말기로 두 달 뒤에 하늘로 가는 설정이었는데 저도 같은 상황은 아니지만 저희 엄마가 암이셔서 더욱더 영화의 눈길이 갔던 것 같아요 저희 엄마는 다행히 이기셔서 지금 항암치료를 꾸준히 받으며 치료받고 있으신데 영화에서 보면 세연이를 대하는 진봉이의 자세나 태도가 저를 보는 것 같았어요 저도 엄마에게는 앞에서는 챙겨주지 못하는 그런 아들이었어요 엄마가 많이 아프셨을 때 진봉이처럼 더 많이 챙겨드리게 되고 암에 좋은 음식들, 채소들도 공부도 하고 엄마가 하고 싶은 것들을 조금씩 조금씩 하게 해드리는 것 등등 엄마를 살뜰히 보살피며 살아가고 있어요 좋아하는 배우분들 때문에 맨 처음 보게 되었지만 보면 볼수록 저의 상황이랑 비슷한 면들이 많아서 더 애틋함이 느껴져 N차를 하면서 자꾸 보게 되었어요 엄마랑도 사람들이 없을 아침 시간대에 같이 보러 갔었는데 엄마가 참 많이 오셨어요 보면 볼수록 배우분들의 섬세한 연기들도 노래들도 다 좋았지만 무엇보다 엄마에 대한 소중함을 더 느끼게 해주는 것 같아서 인생의 나름다움은 잊을 수 없는 영화인 것 같아요 염정아 배우님, 류승용 배우님, 박세한 배우님, 옹성우 배우님 그리고 이 영화에 출연하신 모든 배우님들 이 영화에 참여한 모든 분들께 진심으로 감사하다는 말씀을 전합니다 인생은 아름다워가 더 많은 사람들에게 애틋함을 전해주는 그런 영화로 남기를 기도합니다 내 인생 한 줄기에 찬란한 추억으로 남을 영화 인생은 아름다워 배우분들이 제 사연을 읽어주셨으면 하는 소원이네요 네, phs121.05님 이야기하기 쉽지 않았을 텐데 소중한 감정 공유하고자 용기 내어주셔서 감사드립니다 저는 아직도 부모님께 사랑한다는 한마디에 인색한 철없는 아들입니다 그러다 이번 영화를 통해 처음으로 시사회에 엄마와 누나를 초대했는데요 저도 선배님들과 함께 뒷자리에서 영화를 보다가 엄마의 뒷모습이 눈에 들어오더라고요 영화와 함께 보이는 엄마의 뒷모습에 참 죄송스러운 감정이 들어서 많이 울었습니다 저는 살아가면서 눈앞에 많은 것들을 바라보고 또 바라며 살고 있는데 어느 순간 부모님에게는 자녀의 안부와 걱정이 일상이 되었고 항상 기다리고 있었구나 하는 생각에 가족의 소중함과 사랑을 다시 한번 생각했습니다 분명 phs님의 어머님께서도 아들의 보살핌과 사랑에 감동하셔서 더욱 빨리 건강을 회복하시리라 믿습니다 영화만큼 아름다운 리뷰 감사합니다 지금까지 웅성우였습니다 신청곡 띄워드립니다 신청곡 띄워드립니다 신청곡 띄워드립니다 신청곡 띄워드 신청곡 띄워드 Ly reclaim 신청곡 띄워드립니다 신청곡 띄워드립니다 신청곡ared